హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి వీడియో చూస్తే మీకు అర్థమవుతుంది. వీడియో చేయడానికి కారణం, ఒక సబ్స్క్రైబర్ ఈ వీడియో చేయమని అడిగిండు. అందుకోసం అతని కోసం ఈ వీడియో చేసిన. అందరికీ నచ్చుతుంది. ఒకసారి వీడియో చూస్తే మీకే నచ్చుతుంది ఫ్రెండ్స్. ఒకసారి డెమోని చూడండి. చూసారు కదా ఫ్రెండ్స్, ఎలా ఉందో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. ఇప్పుడు ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి ఫొటోస్ పెడదాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా కంటిన్యూగా 1 by 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా 1 by 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. ఇక్కడ కింద ఫోటో ఉంటుంది కదా, ఆ ఫోటోకి ఎలా ఏం చేయాలో మళ్ళీ చెప్తా. ముందు ఈ ఫొటోస్ని యాడ్ చేసుకోండి మొత్తం. ఇలా కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఫొటోస్ మొత్తం యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. అంతకంటే ముందుగా ఒక ఫోటో ఉంది కదా, ఆ ఫోటోని పైకి తీసుకురండి. ఇలా కంటిన్యూగా మొత్తం పైకి తీసుకొచ్చేసేయండి. పైకి తీసుకొస్తే ఇలా కనిపిస్తుంది. సో ఇప్పుడు వీటికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, 2 ఫొటోస్ ఉంటాయి. ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, బీట్ మార్క్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటోని పేస్ట్, మళ్ళీ సెకండ్ ఫోటో వదిలేసి ఇంకో ఫోటో, ఇలా కంటిన్యూగా ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఇలా కంటిన్యూగా చివరి వరకు చేసుకోండి ఫ్రెండ్స్. ఇలా ఒక ఫోటో మిస్ కాకుండా ఒక ఫోటోని వదిలేసి ఇంకో ఫోటో, ఇలా చివరి వరకు సేమ్ ప్రాసెస్. మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఈ వీడియో ఎక్కువ లేదు, ఓన్లీ 18 సెకండ్స్, అంటే తక్కువ అన్నది తొందరగా అయిపోతుంది. ఇలా కంటిన్యూగా ఒక ఫోటో వదిలేసి ఒక ఫోటోని కంటిన్యూగా చేసుకోండి ఫ్రెండ్స్. ఆల్మోస్ట్ అన్నీ కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఇక్కడ సెకండ్ ఫోటో నుంచి స్టార్టింగ్ పేస్ట్, ఒక ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాముగా, ఆ ఫోటోని వదిలేసి ఇంకో ఫోటో పేస్ట్, ఇలా కంటిన్యూగా చివరి వరకు ఇది కూడా సేమ్ ప్రాసెస్. వీడియో నచ్చితే మాత్రం చూసి వెళ్ళిపోకుండా ఒక వీడియో లైక్ కొట్టండి ఫ్రెండ్స్, కామెంట్ చేయండి. అలాగే కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. మీకోసం ఎన్నెన్నో వీడియోస్ తీసుకొస్తాను ఇలాంటివి. సబ్స్క్రైబ్ చేసి బెల్ నోటిఫికేషన్ ఆన్ చేసుకోండి ఫ్రెండ్స్ నా కోసం. సో ఇలా కంటిన్యూగా యాడ్ చేసుకుంటే వీడియో ఆల్మోస్ట్ కంప్లీట్ అయిపోయినట్టే. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.